Selamat siang。落水。哈哈哈哈哈哈哈，啦啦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 。我陪你像風一樣，去穿過你害怕。Ngamen dong, ngamen, kawan. 一條路線。Mampalak 行情 cantik 無，行情 gak cantik 哇。Penjual paket pono, 買無 paket，paket，paket, nasi paket, nasi kotak, 羊雜豆腐、水果豆糕。學班，學班，學班，學班。來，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 來。Mampalak, kapan keluar kota kerja, mang? Oh, mang. 自家等行情嗎？Mang keluar kota, kawan. 自家慢慢做，朋友嘛吼。啊。𠊎想過馬來西亞，朋友。人生也是哦。苦苦𠊎做等來。做ngamen先哦，暫時吂就結束吼。好，就無做ngamen。𠊎戶口本本來啊，朋友講，Mampalak做ngamen兩班啊吼。啊，𠊎做ngamen兩班啊哈。喂。啊，苦苦做等來無變个。苦苦𠊎做等來，𠊎為了討𠊎个錢財，𠊎目水會流出來。𠊎想著𠊎隻愛，雖然𠊎會今晡日，阿伯做流浪，流浪𠊎分人看破做毋成人。早晨个日頭，照落𠊎這在南洋。毋好看人無，還有好个希望。雖然𠊎會今晡日，阿伯來做流浪，流浪𠊎分人看破做毋成人。每日𠊎苦笑笑，𠊎做工偷票，生到人生在个世上裡，要求平安加順利。人好避風雨，其實佢會轉富。生到人生在个世上裡，要求平安加順利。苦苦𠊎做等來，𠊎為了討𠊎个錢財，𠊎目水會流出來。想起來𠊎隻愛，雖然𠊎會今晡日。Mampalak kerja ke Maluku sama Sulawesi, jadi terjemahan Mandarin kamu bagus sih. 啊，講的華語一點一點的哈。哦，我哦，講華語一點一點的哦。你來在這裡蘇拉威西想做什麼工作？有什麼工作好給我做的？啊，傳話、會話，會話我會的。啊，跟我會話講華語可以了。啊。啊，看字典我看不懂。啊，會話講華語可以，可以講話。啊，打電腦我不會打電腦，不會打電腦。打電腦我不會，講華語可以了，一點一點啊，一點一點講華語。你來這裡做什麼？你來這裡想做什麼？我來這裡想看你。我來這裡想看上天的公司。你為什麼想在台灣開長路？啊，因為我家啦，因為存錢的，因為我想存錢在台灣。你為什麼在台灣想存錢？為了家務啦，說出好講來的，說出。為何家務說出好講來的說出？是這樣講嗎？跟我講華語這一點點嗎？我不會講華語啦，你不用擔心的哈。啊，我會講華語啦，一點一點會講啦，一點點會講啦，哈，你不必擔心。有嗎？Terjemahan，我可以跟你講啦。Kerja di terjemahan tanggung jawab makan tidur sehari 3 bulan dapat gaji 10 juta ke atas sebelum uang lembur ya. 𠊎無時間淡薄，聽人會見到恁會个玩呢。𠊎吂知恁係有生个人就無好。𠊎幫𠊎壓老歲時間人恁老用吼，biasa了，故事嘛差。吂知打開來吼，apalagi做山做落去，人變就講，還毋著位，毋著小三呢，吂知。Nanti 𠊎會恁多人對用个呢，𠊎免分法。吂聽恁小三，beruntung lakso dapat lakso sudah ganteng serba bisa, jiwa sosial tinggi. 啊，比个麼个講到，你麼个都講到啊，是吧？What to bring you here today? What do you want? I like it today. 聽講嗎？What bring you here today？你想這裡做什麼？What bring you here today？你想在這裡做什麼？做生意啊，想做生意，會不會我這樣，我可不可以啊？來這裡這邊的想做生意，想做的秘密的生意啊，小小的生意好不好？我想開大米店，還有首飾店，還有公司店。Kamu umur 45 Maluku tidak mau menerima lagi. Sekarang lako beralu 42 mau terima. 係講做到好，佢無看做事了。係講做到好了，佢無看做事了。較來食來都行啦，你講吼，看來望來，食來都毋怕佢了吼。你在馬六甲想做什麼工作啊？我想做的開車的，開車我會的，我行啊，我會開車的，啊，開車也行，啊，做陶瓷也行。啊，會話我也行，會話我也行，印尼話會話是中文話，國語，我會。人講無，𠊎試照做照做啦，jadi這𠊎愛lanjut，𠊎个posisi這𠊎愛lanjut。好，好，好，給你。What the name? What is name? What is the name you? What is your name of company position? 這个意思咧，What is your name? Company the you position. The you the position. 這个意思咧，你个工作个店名麼个名，或者你个jabatan係麼个？啊，你个職業啊，職位啊，啊，company position，position itu職位啊，職位啊，你个position係麼个？啊，佢無人聽啊，笑，沒啥啦。你的公司名字是什麼？啊？你的公司的名字是什麼？What is the name of your company？啊，我的公司是印尼餐廳天天亮。啊，我是印尼，我的餐廳的名字是天天亮。你講啊，啊，你講，天天亮了，hari terang，hari-hari terang。我的餐廳的名字是天天亮。啊，那個rumah makan restoran hari-hari terang，天天亮。恁樣恁樣，真無便宜。自家有食飯，有食飯樣咧，食飯恁樣困難還巧，恁樣吞隻愛困咯，驚佢落到咧吼。啊？Lah, kau kalau mau pergi, bawa koper aja, tiket pesawat PT tanggung. 係咩？有無？有做無？無便宜，Tampalak 30正來啊，asal講有tanggung就个啊。飛機票tanggung就，毋會講飛機票用來單殺出的，坐飛機、車飛機用來單殺出的，因為到佢用愛咩用佢个啦，佢需要自家，自家記得，佢需要自家，毋係自家需要佢，佢自家雖然需要佢工作，tapi佢需要自家力，佢需要自家力咧，你明白啊？你把到恁貴啊，全世界上人後就無有後講給你个，啊，希望貴啊，無每隻講愛後講，tapi毋知个意思。啊，有講真多，我不知道學票未敢站bisa hilang，無先走1000噸三包。Itu真多人有講，白死無走，我不知道啊。啊，該真多人有講咧，喂，tapi會知个意思無用啊。啊。無該去啊，就，你好。哈？哈，有呢？有講个呢？你好。哈？哈，該就分到个大大班嘎嘎了，kawan。你好，好。吃飽了沒啊？吃飽了。你叫什麼名字？Tampalak。有嗎？MU啊？啊，你叫什麼名字？Tampalak，你從哪裡來的？山口洋。現在你幾多歲？43歲。你出生是在哪裡地方？山口洋。我出生1月1號，1983年，那麼現在我43歲。恁樣隻隻啊，無，把東西無做驚做嚇，猛猛恁樣。啊，隻隻恁樣啊。有結婚了沒有？有結婚？有。孩子有兩個。以前你做什麼工作？以前你做什麼工作？哦，我以前在馬來西亞工作的餐廳，還有做wedding啦，還有開車，開摩托車。然後我回來印尼的，再來做餐廳，還有在做工作的手機店。哎，這恁樣啊，該喊你做麼个你工作，你出來會做哩，啊？你問哪個啊？這個表明恁樣啊。之前你在哪裡做的工作？哦，新加坡啊，香港啊，台灣啊，在印尼啦，馬來西亞，馬來西亞，啊，馬來亞，馬來西亞，啊，馬來亞，很多講了，講國語的很多很多的，講國語，說華語，講說，kan你个bahasa lembut atau kasar gitu ya。用得講講，你會聽說，啊，你會聽說，對呀。啊，恁多人講个secara lembut atau kasar，kan佢從未來个你嘛，係台灣个你啊，也係馬來西亞个你啊，atau大陸中國个你啊，因為都係講大陸中國个你過去吧。啊，這，原來啦。Tapi, tampalak kamu kira di kerja sini gampang, belum kerja belum tahu, walaupun Mandarin kamu 半桶水，半桶水啊，啊。Tapi tetap愛做啊，從那邊的地方要力了哈，要大力，要努力，要大力，要努力，啊，無努力哪裡有錢呢？啊，自己要努力自己的，應該講呢，是吧？自己要努力自己的，啊，沒有大力的時間，沒有工作。呀，無工作做煩惱。麼个努力啊，努力咧，愛相信自家个努力啊，percaya diri。你講吼，愛percaya diri，努力，相信自己，加油，明白？呀，自家麼个加油，無人做責任，無加油，為何semangat？愛自家愛dukung，自家个kehidupan，毋係毋mendukung。Ya, cuma tampalak posisi ya, tamai pen juga kau konfort mo, itu ngai mendukung ngai kehidupan. Saya pen juga kau konfort ban mo. Yang penting ngai mendukung ngai kehidupan. Ya, mendukung ngai kehidupan. Ya. Ayo, ini. Ini di Facebook tu,細人个人post人，个無頭，係吧？細人post人，个人个無頭，bully人無頭。Buat apa? Kami講該方tampalak ansiku, nggak orang pintar tidak menilai keburukan orang lain. Orang pintar, dia orang pintar, dia benar-benar orang yang bijak atau orang yang punya identitas memiliki kebaikan. Ya, orang memiliki identitas kebaikan, nggak mungkin dia mau kritik orang siapapun. Dia hanya tahu penting dirinya sendiri, hidupnya gimana, menjalani hidup ke hari ke mana, bukan untuk membuli sana sini. 所以咧，自家做咧，所以咧，愛留習慣，毋係留講別儕人个感覺。Nah, 所以 mulut saya untuk saya makan, untuk saya mencari sesuap nasi, bukan untuk menjatuhkan sesama manusia. Ya. 你講人無，該講人也去，該有post人，itu，該有講人，該無post佢，itu無頭。朋友个呀，搞Facebook搞到恁樣，搞到搞TikTok，𠊎最毋suka。你看，𠊎Tampalak愛在這Facebook搞到TikTok裡，尋是非个人啊，𠊎毋愛朋友个。𠊎博大家个朋友个曉發財啊，𠊎毋係博朋友个落難，送人落腰了，𠊎最毋愛朋友。呀，𠊎最毋愛。故所以咧，你兜朋友个咧，你兜儕若面啊，到你兜儕小人咧，千祈毋會打薄𠊎面，𠊎毋會suka。𠊎無佮人爭小，無佮人小人。自家做人，博上天曉照顧自家平安。所以啊，這世界上个東西，每日人要求麼？要求天曉庇佑平安。毋係要求自家个困死人啊，博人死啊，這个个个。人生最重要麼个？平安，朋友。無平安，無過日子哦。Dan，轉來。該正當啊，Tampalak，看慢慢細路做。哎呀，𠊎想愛，懶魚好像無生活做，懶魚啊。變懶魚啊。無生活做啊。無工作啊咧，懶魚好像。大哥，gigimu ke mana? Gadai hari ba, tong hari. Tong ada, gadai ya. Sulawesi, Maluku, 𠊎 keponakan 啊，會去到啊。Sulawesi, Maluku，麼个啊？賣藥地方啊，賣幾擺賣藥地方个，該種不到个人个藥个。Thailand 隔壁啊，麼个啊？Thailand 隔壁啊，麼个啊？賣 Kamboja。𠊎外省出去咧，Kamboja、Sulawesi、Maluku、Malaysia。啊。佢兜儕乜去，tapi乜做無鐳，存落鐳無人講無計个，存落有鐳。恁樣做樣式，kawan。Maluku、Sulawesi，你話做幾錢毋會貴啊？貴，喊人出去賣了咧，真貴啊！一包錢七包錢啊！你無，你會博無？一包七包啊？啊？自家印尼人去行啊，出大陸先啦。你行出去買東西咧，還毋到錢啊？啊？你行出去買東西咧，還毋到錢啊？用摩托車牽出去買東西。你話到開个gudang門就盡快開啊？毋係哦，kawan，工廠个gudang門就盡快開。啊。去Sulawesi做咧啊。啊，去Maluku做啊，啊，你山腳中飛機搭擺擺，巴生巴生又搭飛機啦，搭到該又坐船啊。坐船就坐穩咧，穩幾鐘啊。啊，轉啊，就又坐摩托車三四鐘啊。去米蘭中去啊，到Maluku，去Maluku咧，飛機下咧，烏頭心又Maluku，又分你做咩啊？啊，又搭船啊，搭離船咧，搭離船又愛搭摩托車，又山腳中過講過去駕駛，落到駕駛碼頭又愛搭摩托車去个烏頭啊。啊？去米蘭中去啊，到手𠊎人送到巴薩咩？前面有米粒古井有啦，啊？𠊎去古井，去古井去啊，到時langsung看到該烏頭心嘛吼，係吧？啊，這係毋係啊？去到又愛搭船啊，搭落船就愛搭摩托車。當你搭摩托車啊，搭船都以為好死啊，朋友家。本來个錢有啲哦，哎，我手機上啊，朋友，memang工作恁好，gaji大，食用落去，也係苦苦惱惱樣。人家恁樣gaji，講自家來錢薄人个咧，你个你三條你不用講。所謂薄人，哇大咧，阿媽講你，該日都恁開放吼，要靠背地方哈，啊，咱特別啲啦，有該啲做人呢，咱特別啲啦，啊，食該啲肚做啊，有靠背地方咧嘛。因為啲靠背地方，南巴拉間會講清楚，有靠背地方咧嘛。啊，人家會講清楚啊，啊，你咱特別啲就好了哈。就有靠背地方，因為啲啊，啊，該自家堵到自家人肚叫都肚叫啊，哎嘛，該都嘛該啊，哈？該，來个用斧刀，用斧斧去咬去咬工人啊，好咬去。啊，乜有淡薄啦，開會餐餐啊，佢食三張，都都下去啊，係啊。無事，免到鐳啊，朋友間你去講下啦，別家己是問問，個人無聽到，五十人做到幾十條、幾百條大人轉咯，兩三四百條大人轉咯。你自己靠位，無免个靠位地方是，你也免到鐳啊。呀，我跟你，啊，帶兩副布去啊哈，帶兩副機器啊，佢該咬啊，工廠肚个咬你都拿無啊鐳啊，照咬啊，哈，係吧？你都中國人鐳燒燒去啊，你怎麼啊？啊？燒个中國人鐳燒燒去啦，帶兩副機器啊，啊，帶個淡薄啦，開裝。啊。無事贏到鐳，朋友講，你好啦，工錢是。Lalu coba tongkat lagi. Tongsis. 啊。啊。無事贏到鐳啊。沒有，沒弄好呀。食米兩個啊，自家當早開歸落去，食落去，吂講價你會不平了呀。食米都該幾歲咯？Bagian lapangan呢？哎，bagian lapangan呢，該幾食米都先生。Ke Maluku man kai tang. Ah, mending kan jual hak hok pan paket. Ni jong lah. Hok pan paket ni chim hổ sim min mai leo. Chim chin chang hổ sim min ka si ka mai, mi buli si ka mai to, kai buli si ka mi. Ah. Sa. Mi mai to buli si ka. Chim chin chang hổ sim min ka si ka mai. Ki chat nen lit sim kon hổ min ka si ka yang ka ka mai hok pan. Ha, ki sim kon chin chang oi. Ka si ka mai ha. Ah, ya, sit pun yin sit yang ko pun yin pian ah, ni kong kan. Ni pun pin ah. Ah, tu aja yin na, ki thok pun yin sit dari pala ke lui pun yin pian lah. Ah, tu aja yin, chim hổ chin chang hổ sim min yin. Yo ka si ka mai. Ai ka chim hổ ka mo, hổ sim min yin. Bantu人家个後背，賠个賠哩，賠个賠了，洗个洗了，頭工人老了，啊，毋係，我講，我說應該當巴拉人呢，毋係，頭工人老啊，毋係人，毋係人做樣頭路啊。根本人做仰頭路啊。你講買東西係𠊎 ikhlas个，ikhlas ya，係ikhlas，ikhlasnya kan。你問明啊？Kalau 12 juta belum masuk lembur, bisa dapat enam. Kalau lembur masuk 16 juta, 16條，16條左右。係仰樣啦，免啊，lembur咯，係啊，還加時間啊。係仰樣啊。Tapi走走遠遠，賺細鐳無頭。上年來佢比台灣香港就過遠啊。啊？山口洋，山口洋巴山幾點鐘？啊，吂講過，你馬六甲，馬六甲又坐摩托車，又坐船落去。啊，該還講你來知啦。啊，該幾下鐘哦，遠過香港台灣啊。自家山口洋飛啊去巴生，巴生坐啊飛機走香港啊。係啊，啊，香港轉啊機來落台灣啊，也，台灣去香港2隻鐘，這裡轉來正7隻鐘。比台灣又過遠啊。啊，自家，你講大陸，福隆埔過無過近？打新加坡過啊，無過近去香港。講你打這三個月5點鐘去香港啊，香港啊。5點鐘，自家上去馬六甲啊，過遠呢，過遠哦。啊。上去該時間過遠啊。該𠊎同去台灣做事樣。台灣做咩事過條啊，kalau你信來講啊。Kalau自家信啊，台灣做咩事過條啊，辦來辦來你哦。多去加班啊。一樣一樣啊，係過條。Cuman，其他無一生死護照，一生用護照，boleh人擔保，一生死人擔保。自家馬六甲還穩穩个地方，啊，出入兩班都過安全，在台灣出入都毋安全，驚警察捉了，驚這驚該，驚人報了啊，啊，你看看。有兜人跟會報，人鬧自家人跟會報个，行擺清出來啦，會報。Lah, kalau kerja 40 juta per bulan cukup enggak? 係仰樣啦。係仰樣啦。看你用鐳啊，看你用鐳，kawan。看你个posisi啊，看你用鐳啊，過來你个posisi啊，你个posisi看你仰般用法啊。你啊，你講gaji 1 bulan 40 juta ya, ini ya, ini namanya gaji 1 bulan 40 juta，看你个工作啊，看你个用法仰般樣。Mungkin你無十分多，啊，也敢，入水火裡，入水火裡工人裡咱。啊，你該看你个生活，看你無生活。Kalau自家用世界真土，像𠊎該个posisi个，無細無讀書應該所謂一隻月了。愛有七條一個，𠊎南巴所謂愛有七條一個，kawan，當食當做个。Dalam 1 bulan愛有七條啊，無七條毋有個月啊。啊，算手啊，算到頭那毛，算到腳趾尾，腳趾甲擺了啦，算手了啊。你有中有七條鐳一隻月，算淨了啊，bersih了啊，正曉存鐳啊。你𠊎當巴拉一posisi咧，一隻月有50條啊，啊，都曉。又有小春个鐳，係無名啊。Kawan，𠊎 Tampalak个會變个會呢，个會免咯，就𠊎乜免咯暗。免咯鐳，付人萬銀，免咯鐳萬銀，免咯鐳萬銀，就𠊎乜自家每樣做，樣辦啊？啊，生下自家還生食生著啊，生食生著，生啊，生食生用啊，生食啊。毋免容易啦，做人毋免容易，毋免乖啦，啊，自家乜樣本來點點。你講壞𠊎，𠊎無老心機，你儕講𠊎乜壞，𠊎淡薄仔本來點點，𠊎慢慢來愛佢吼，有做𠊎乜做，無做乜好咯。你講笑，驚人講這講該，講七講八，講東講西，𠊎毋愛。你世界上東西，無每隻人你來自家好人啦。呀，無每隻人有你來自家好人，過來自家也無harap，每隻人suka自家，自家無樣harap咧，無樣个harap，每隻人，佢講恁好，𠊎毋使要，你毋係講自家好咧，自家毋使要，毋使要harap咧，你明白無？阿生阿姊harap，自家有平安就好。呀，有平安。有麼个生活好分𠊎做。啊，金色愛勤嘛，發財愛命。金色愛勤，發財愛命。該無harap，麼个？𠊎係harap有工作分𠊎做。喂，有生活好分𠊎做。Nyamuk ya di belakang banyak enggak? 啊，自家係harap這个，𠊎毋係講harap麼个。Asal上天有分𠊎帶𠊎細個大，平安順利，無災無難，無病無痛，𠊎就就感謝天。啊，有分𠊎過日，帶𠊎細個大，喏，呀，分佢行好日子，𠊎就就當𠊎个平安咯，大自家。 Nanti aku mau beli sepeda di kolam nih, jangan buat anak kecil. Iya. Ya, jadi papa做事做生，papa買sepeda listrik motor分兩姊妹，pergi sekolah. Mau? Dulunya pergi ke Sampalan. Pergi ke Sampalan mana bisa bawa motor sepeda listrik? Bukan, bukan itu. Kalau gaji 40 juta itu mah kerja di luar negeri. Pula hewa.去澳洲啊，去澳洲啊，Australia。無事Tampalak會學英文學錢呢，你看。無事𠊎會Tampalak哩，交本英文書哩啊。啊？啊，你分咩啊？Why do you need to save money in Australia? Ya, ini apa yang English? Why do you need save to money in Australia? For financial need and opportunity investment. 啊，你應該麼个？你聽無啦？這意思啊？啊？Why do you need to save money in Australia? 啊，佢問𠊎啊，講麼个你愛放落澳洲哩？佢問𠊎咧。佢問𠊎Tampalak，講麼个你愛放落澳洲哩？啊，應該麼个？啊？For financial need opportunity investment. 啊，𠊎意思咧，分𠊎个後果啊，untuk masa depan saya。你應該會學英文，學乜乜，學做用咯，係嘛？有本書咧。佢問𠊎買个呢啊？ What is your compensation? What kind of work do you do? 問𠊎个啊，𠊎个麼个行，𠊎个position啊，𠊎个公司啊，𠊎个industry啊，麼个啊，這个意思啊。What is your compensation? What the kind of the work do you do? 這个perusahaan係麼个啊？My position management. Ladies and gentlemen and management. Management Motorola. Motorola. 你別分到啊，買了會現金个貴啊，啊，買現金个貴啊。你講吉利，你慢慢按。你講英文，你慢慢按。有有你會。我等你好久，我等你好消息，你好。啊，我等你好久了，我等你好消息。𠊎个人講吉利啊，你好，我等你好久。哎，𠊎个人講吉利啊，你從哪裡來的？啊，𠊎个人講吉利啊，嘿，𠊎个人講吉利，你從哪裡來？我等你消息，我等你好久了。你好，我的天，你好了。𠊎个人講吉利係樣啊，我等你好久，我等你好消息，你好，很久不見，你好，你好，很久不見。Lako mendingkan kerja terjemahan gaji tinggi juga bisa berbuat bayar utang. Yes, gerasi, gerasi. Gerasi啦，食飽當牙齒。Gerasi啦, gerasi啦, gerasi. Thank you so much. Very, very thank you. 哈哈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 哈！這新聞啊，當長个，這个學了啊，毋過學了這英文時節，緊張人就學出。哎，過澳洲了，面對佢个officer。你看英文麼樣？英文你記啊？Which university did you graduate from呀？Which university graduate from？幹嘛呢？搞白海人的，講。啊，英文个bagian universitas啊，英文个bagian个嘛，你工作啊，universitas嘛，英文啊啦。而家有NU啊，My compensation Universitas Indonesia Restaurant，啊，Indonesia Restaurant Hakka。Hakka都講佢Hakka restaurant Hakka。啊？My Universitas The Mayor Restaurant Hakka The Mayor超市。Kapten啊，啊，kapten啊，佢意思kapten。What is your position at the company? Ya，這个jabatan係麼个啊？中士。中士頭數，講一下。佢問你，你美國讀過書嗎？是啊，你美國讀書在那邊呢？啊，你咪就按咯吼，在馬來西亞，在香港，在台灣，吼。你會聽英文嗎？英文我會多少？啊，會多少？一點一點聽英文哈。啊，這樣子吧。佢會問我咧，佢會問，佢單單問到多少，佢單單分啊，jadi自家曉按多少了，完全無毋知个。啊，無千萬毋知咧，千萬毋知就分了个，吼。Jadi𠊎落澳洲啊，𠊎會去澳洲，人澳洲家己無大啊。𠊎落澳洲啊。佢問麼个？你的生日，你的生日啊，你的生日幾號？這個意思，你的生日啊，幾號？啊，這個問題啊，我的生日啊，是1995年，是1995年哈。8月20號，講你个生日八啊，你个工作啊，講是可以做个。當初之前个意思咧，masa lalu你个生日，你个生日講是可以做，這個意思恁樣个。啊，I have the your date of the birth please，樣。佢問你个生日咧，May I have your date of the birth please，樣啊。這個無講意思哦，吼。我的生日啊，我的生日1995年8月20號。啊，搞到講啊，吼，到1990年1月1號，也可以呀。1990年、1990年、1992年、3年、4年，該係你个生日了，明白？1990年1月1號。啊，1991年1月1號啊。啊，你看可以按个1995年8月20號。該係單儕按个了，該係單儕按个了。Jadi這愛學這个文化了，免該啊。你分明啊？常常selingkuh个咧。佢會問，佢會問你，佢會問你中文來講，你乜毋知？啊，佢會問麼个哦？啊，你會講英文嗎？會啊，會啊，哈。你會講英文嗎？會。啊，你會說英文的意思，138888999。啊，有啊，138888999。你會講，你會說嗎？138888999，係該乜按个哦。138893889999399。哎呀，按个啦。佢講吼，138888999。138888999啊，這個佢講英文講麼个啊？這個乜按个吼，13888899898。133啊，138啊，888999。這個就按个吧。你曉講無用啊？該麼个意思哦？138888999哈。Oke, dah yang 138899. Ha, Yosan, Yosan. Yosan 8888999啊。這個意思啊，13888999哈。啊，自家咪用佢咯。138999999。 Jadi dia, 自家愛曉按就曉知个意思啊。恁樣呢，kawan。啊，你會說嗎？樣啊，你會說英文嗎？啊，你會說華語嗎？欸，你會講嗎？樣哈。啊，你咪講哈。啊，自家咪講佢寫分自家huruf，你講麼个樣啦？佢會寫13888999啊，自家咪講佢13888999。啊，13888999。 9999啊，佢kan，佢咩999啊？九，三條九个，第triple 9999。啊，13888啊，佢kan di Jadi佢會bingung啊，自家愛功夫功夫按啊，你無功夫功夫按知，額落落啊，你根本就係講自家對外个讀書係愛翻大國錢哦，讀中文讀外國文了啊，愛功夫功夫。𠊎係書無有寫个。淡水英文呢？你係淡水也無淡水以後呢？啊？你點點點講到pasti个，照我不知道，學票沒敢轉比賽，希望不信照1000頓三包，噼里啪啦，腳上骨頭裡就扎，五頭姜水12个，地腳轉骨頭裡去，打波啦，淡水衝擊，哎，咁啊。Satu bulan tujuh tu, tapun ngai pakai sendiri tak cukup, 無變啊，處理自家口呢，自家口呢，自家含家兩個人吼，買鹽買米煮都算了，啊，自家講，你拿來煮了都毋夠。係啊，係講自家來講，買胭脂水粉啊，買bakso食啊，一隻月七條是會夠處理啊。啊，你係講自家來拿來煮夠，樣樣都毋夠，100條隻月乜毋夠。你拿來當煮啊，煮夠啊。啊，你打條尾啊，你打龍虎啊，你搖包啊，你打salad啊。樣樣都毋夠，啊，jangankan 100條1 M nggak bisa, nggak cukup. Ah, itu ya, ah, sulit ya. Kalau愛當多人呢，兩班都毋夠，你買100條那都乜毋夠，啊，毋夠。你買200條那都1 M那都乜毋夠，佢都夠啊，啊，兩班都毋夠。你問問啦，係講𠊎兜儕客家人，仰做仰食个，一隻月七條、八九條，啊，乜最重二三條鐳了。Itu，啊，下儕自家屋下，菜有點米料，有果菜就算了。啊，係吧？人家客家人嘛，呀，自家細家庭肚啊，係當多時毋夠，啥都毋夠，樣樣都毋夠，麼个都毋夠，啊。你也講到七條鐳，你巴生買飯食，炸到自家屙天尿啊！巴生毋講真个，七條鐳來講啊，巴生半隻核啊，啊？七條鐳啊，𠊎只過一條啦，啊？水果過煮湯公啦，啊？只過一條欸，一條半啊，也一啦，biasa公山个啦，毋係講阿細。𠊎 頭班還有毋頭班來講，毋頭班來講呢，𠊎一隻月咧，博人博slot啊，也到兩slot啊，兩slot人啊，兩slot人啊，做佢兩slot人，較便宜也蠻貴了吼。啊，做佢兩slot人來講，一隻月兩slot人啊，300千啊，都頭八啊，頭八啊。啊，都頭八來七條啊，你看，啊，把你總下有五條魚，五條魚，你買warteg分來食來講呢，warteg，warteg，啊，日日warteg，該講padang分，nasi uduk，nasi campur，masak該條路你叫自家食，該也條路你叫自家食。啊，當在自家食用，大用啦。係你點點去koran个時候係袂用叫，去koran搖頭，該去到五十轉，係啊，該有一輪頭打老鼠，啊，打得佢都毋夠啊，係無輪頭老鼠打紅龍。呀，一紅龍，無紅龍哦，打蛇票尾，無蛇，無票尾哦，蛇都到龍府，打得200條都毋夠，你都，哈？自家講自家个理由罷了。係你每當都每都叫每票，呀，有叫，呀。自家水保你幾多个呢？一隻月呢？你多錢保欸？𠊎問你，你5000保來講，你不按5000保咧，用保這裡你變個萬，5000保來講，你paling條零你做就，一條鐳呢，5000保，包開full AC啊。啊，AC開full啦，一條，一隻月一條啦，5000保啊，講叫5000保，無用2000啊，5000啊。5000啊，1000保，你等等。你米幾多幾多个煮？單三人單調啊，你單三就做出來。你个桶一隻LPG，大隻啊，大桶个，15個落个，然後18個落半，無可能啊，兩禮拜用手个啦，係啊。該你大食大用四成高種強人味，七條打打半五個。你隻人食到幾多面啊？你隻人啊？呀，𠊎諗，自家來錢單儕屋下裡，人生𠊎會最會煮咧。𠊎單儕人呢，講半當兩公，𠊎單儕來啊。𠊎單儕食个咧，做佢兩公啦，一餐一公啊，一公面就會食到个啦嘛。啊，用緊兩年公啊，啊，兩年公啊，anggap mai。一做，一餐一公啦。啊，你行啊，巴薩都買雞來講，買兩隻雞來講啊，巴薩都買好个，當好。想食都做个，𠊎年食破兩骨，𠊎年食雞啊破兩骨，啊，啊，該時煞啲病去，老實做做病，該𠊎年食，𠊎做酸甜，三骨，啊，當在你上个五上，係講你五上時，做恁多數，食到手啊，食毋手到啊，自家啲，該係狗鼻，該係上位，搞完。當在自家當在上位。Pandai-pandai你單儕用鐳，用鐳咧，愛pandai-pandai，用細價錢賭，像𠊎啦細價錢，包數數細個鐳滴滴个个，一隻月呢，這七條一個，七條，萬萬人个在萬人鐳了啦，係無萬人在是無少人鐳是毋想到鐳賭，細價錢賭吼，啊，包較好講，香花水、胭脂水、粉、三寶、豆油、老酒了哈，先先到鐳賭。講生意賣鐳啊，賣鐳係講靚靚个人是人靚是無變啊。啊，該面愛冷冷是買个水粉，大家毋夠一條。買个香花水、胭脂水分姑丈還係啊，下摩托架就恁好恁呢，手指甲又紅紅了，又食又食，手指甲痛痛了啊。坐摩托架去搭搭架很久哦。Tergantung自家pribadi啊。Pribadi有生理，該有生理，係保養保養，100條搭搭很久。啊，你問你。𠊎個人馬來西亞，𠊎個suka馬來西亞，做工作𠊎個suka馬來西亞，做suka馬來西亞就天天出海，𠊎個人。𠊎講做車个生意，𠊎做位个咯，馬來西亞。𠊎在company啊，company工作啊，在company。每鋪來貼，對貼樣，也好个三四個字那啦，大東大東，就愛對內了。啊，無加當得拍个樣子啦，對到，對个食通啊，大東細東，破款个啊，咪下四貼、五四貼了啊，當巴拉對內啊。𠊎無建議啊，𠊎對𠊎照顧拿到个阮，自家無大力啊。萬過在啊，你聽到送你出來，送你該一種你慢慢跌啊哈。該你當過對啊哈，該現在對引起个鋪，然後該下四貼了，該咩什麼叫不完全，啪！跳个啦啦，無加當大把哈，有時間嘛。啊，你咪啲講真，那是咩愛啊？他送當過對个切通哈，啊，你不大把哈，哎喲，小家嘛，就個彈跳个去咯。啊，等下切毋會天然來出，等下講切天然來出呀，呀，本。哎，買這做公司，無講，應該講等下放去車吼。哎，放樣，啊，用去啦。啊，這是沒有放去，放去未來話哈了，無去，無加菜啊咯，就會對啊，對，一把送烏當啊。你買車做買車，分破哎，三四啊，二二啊，一二啊，變鐵啊，分鐵啊，順順正啊，一開過打，一開過打，一開過打，該爬上去掉啊，上，又送落去，該爬下又夾，又送落去。係啊，希望用字哦，大家，啥類啥工來啥問題，做樣工作做得毋會。上鐵下鐵个啦，來出門花買該鐵花，買該鐵花。呀，該花買bentuk，買bentuk，買含你親嘛，到頭家你親嘛，到這該bentuk个花，你親嘛，到悠悠。自家做到，講鐵路个啊，看你哦，你兜鐵啦。你都兜鐵桶啊，每日啊，面上眼睛用布手，腳布手，手指甲布手。你都樣啦，老闆就抹布，呀，啥生水，啥年，啥水有水啊，啥水有水啊，無煲个，無煮過个，水有水打開个，該啊，個蛇腸打開吐呀，吐呀，叫做，就你講食醋肚啊，人家食醋，甜甜當有趣的，哎呀，我跟你。啊，會講煮水，煲水，煲水，煲落加做茶食个，無langsung啊，air keran啊，minum air keran啊，langsung个。當下親像白果粒，每生毋會。所以，你看當巴拉往擺个，該當中穿下來特別酸个呢。該頭那毛樣淡淡个呢，毛毛毛毛淡淡，該先係在馬來西亞工作啊。啊，用頭那毛樣淡淡呢，啊，用淡淡，像白坎樣个呢，黃色个呢。啊，剛開始在馬來西亞工作了，做鐵來，很美麗。該工作是在馬來西亞美麗。樣个，毋係走過地方，𠊎都分你騙。你分你啦。用自家50去過，50去過會做啊，都會分人騙。生啊，做一日半日工，又生隻細路啊，到生隻細都無用人，朋友。毋知有用人呢，無用。自家有做事人，無看自家無做事人，無。Buat apa自家看自家無做事？佢無工作做，你有工作做，berarti selamat了，無嫌人無做事。Ya，自家無嫌人無做事，生啊，自家拿100鐳，kawan，你做麼个生活啊？你做幾落？做麼个學生會𠊎下咯，時常開燈開結冰結冰結無人來，驚做車頭車頭無人來啊，做車廠車廠無人來車，拿到本錢呢，還毋要。為啊，該生活啊，你無人來介紹，你無人來介紹了。你有麼个pengalaman，你無人來介紹啊？啊，都無人來promosi自家个頭路生活了，無人曉知。啊？像自家个一个tempat lahan咯。Ya, saya punya tempat lahan, tanah saya luas. Kalau tidak ada yang promosi, mana orang tahu? Tetap自家mau, tetap posisi kita mau mencari kaki ya, mencari kaki, mencari anak buah untuk membantu kita promosi bahwa saya punya tanah yang luas, tanah kapling dan gimana pun tetap mau dipromosi. Kalau nggak dipromosi, nggak mungkin orang tahu kan gitu kan. Nah, dia mau satu posisi ya. Satu posisi satunya. Contoh kan kayaknya sekarang kita mau ingin membuka pengusaha apa, ya. Nah, ini ada Singkawang sekarang posisinya gimana? Oh, Singkawang sekarang ada posisinya ada membakar jenazah atau membakar mayat. Nah, tetap tinggal otomatis promosi gitu kan. Ah, ini pembukaan, ada promosi. Ah, ada promosi yang kalian jangan takut lagi. Sekarang di Singkawang udah ada gitu kan, untuk membakar jenazah. Kita tidak perlu waktu panjang lagi, ya. Dari Singkawang sampai ke sana jauh-jauh. Sekarang posisi Singkawang udah ada, kan Yongin, ya. Nah, tapi mau antri gitu kan. Eh,講kan, hanya pai講，山口將會kemajuan, nah, kita tetap han met kak ya, kak. Pasti membuat ruangnya untuk bakarnya masih berapa kotak lagi, tambah berapa kotak lagi kan. Nah, 真無，甚至kan一隻，你毋使鐳做kan，你用恁細鐳做，你當細，恁大鐳做，然後咧，別部東西，滅人滅到水就變成灰，你恁容易kan，會恁大個，恁大錢个對付佢啊，你明白啊？然後个人水就變成灰，啊，你恁大功力做啊。係講後腦來講，kan，posisi kan，tetap han後bangun啊，bangun ka六七隻，啊，加上又講spesial做船个了，當船帶人後背个kan，khusus个人啊，帶人家去北背，北背落，北背去，北深海。Atau gimana，樣啊，啊，加上又講哦，你要使春夜骨頭紅，骨頭灰，變骨頭灰个，啊，你咪知了，像香港樣个啊，啊，一隻月，啊，到一年後2萬幾多鐳，啊，你骨頭灰，老人个灰啊，都袂使。萬幾多鐳啊，單殺死心苦哦，啊，別个打理个東西，人間後，一開kerjaan，毋會無工作做。Jadi，佢都毋會變爛鬼啊，毋會變爛鬼變手啊，啊，好好乖乖，這個有工作做。啊，你別落，你別落去對，啊，有算哦，只買三百帶你去北海，啊。分明啊，啊，所以自家去獨立啊，係講老無介紹，無介紹來講，無人曉知啊，樣啊。你愛介紹咧話，愛promosi，做麼个先不tetap愛promosi，還無promosi，毋有價值。啊，有無去untung-untungan? Kalau ada, berarti kita untung. Kalau nggak ada, mau pian, mau tunggu rezekinya masuk gitu kan. Nah, itu rezeki itu masing-masing juga. Ya, 中意買香紙做都好，買麼个都好，愛promosi下，吼。啊，自家曉牽帶，將這牽帶，otomatis kan自家曉獨立。Makanya講哦，牽有你咧，itu成就个。Ini Tampalak pengalaman去買雞公啊，pengalaman曉搣雪。啊，曉搣雪。啊，𠊎咪搣咯，𠊎pengalaman搣雞，到尾段𠊎咪幾點咯，毋夠pengalaman，毋夠經驗，搣到，交朋友个經驗。啊，再個朋友个無圖經驗，分𠊎開YouTube看，學个經驗。Itu自家有个，愛學，無學會曉呢。啊，無學毋曉，朋友个，麼个都愛學，人生無學會个經驗。啊，像个布都好啊，啊，會開面紅，會開大啊，會到布你曉得啊，佢變來變去兩儕一樣啊，jadi你做posisi兩班人啊。啊，會開坐面紅，會開坐大下。呀，這布今下拍出來布啊，來到樣呢布啊。你名你啥都拍出，名个啥拍出來，jadi大下人講你會个，啊，會看哪去。你兩班人搣佢啊。啊，當然講白事就好。那，一講你啥物問人咯？你布个吼，啊，會煞坐面紅，啊，會煞坐大下啊，你都拍出，啊，變啊，真拍出。係毋係自家真正有pengalaman个人啊？Oke，你先拿對个布對个佢講啊。你tarik啊，tarik airnya, tarik, kasih tarik. Ah, kalau tarik，佢會救到上來，嘛，這面紅咯。啊，佢會用，該布一下對佢个，啊，佢會到救个啊，佢就難過啊，把你頭變紅咯。恁樣呢，kalau無kan，毋對，無pengalaman，自家對嘛無去問人。佢知个神做神做會壞勢啊。有東西啊，自家打開啊，啊，你烏色，啊，你烏色，自家一樣色啊，哎，咩人啊對啊，你看佢會翹，翹轉為啥？翹轉為啥就難過啊？啊，你東西kan講騙毋到人啊，啊，Tampalak經驗咧，恁樣个。𠊎个經驗就會傳，你這個上帝，𠊎無講出去。你不准來西地不發生來講話嘛个。𠊎个經驗就會傳，你這個毋知，呀。無咯，𠊎又可以講白事啊，啊，到做有sablon啊，哇，很多人無做頭路，佢都這樣啊，就這樣。呀，karton布、satin布，兩班還無satin布，有karton布了啊，啊，有karton布，有satin布了啊，呀，恁多布啊，布係愛知个名，牌个名哇。啊，bondir ban bondir, sapa ban sapa了啊，kombinasi ban kombinasi啊。今年用有，𠊎愛bondir就bondir啊，你把圖樣般做出來，樣bondir啊，樣有sapa吼，啊。就自家包圖了好啊，包sablon个圖啊，啊，愛哪一個單个，你種落去。包啊，喊人做轉恁呢包啊，這大家圖啊，弄个錢个，翕，翕無去穿啊，該弄个水，砂盆水，逼啊，逼到个，逼到个，个gambar有線啊，啊，還係放啊，放會穿空無啊，會變，分自家弄个水逼啊，逼佢會穿空無啊，然後這大啊，無是應有啊，哎，圖東西間，你愛印啊落。你愛先印啊個下色个大，啊，个大印啊個下色，啊，啊，該紅色又落，落啊，深紅色个，啊，啊，公室又落，落啊錢呢，樣係看个孫咯。啊，个大飛機个大下室，哎，我个崩啊，崩啊，哎，放地方去，放地方啊，放金。試下。Yang betul sudah mami baru aja ha. Sah. Kata hijit ha, pung eh. Kah hijit ha, ha bong, ha bong. Ha, hijit ha bong. Hijit ha hijit pung. Ha, ha, cái pung cái xịt cái xuân nó ha, yang lọc kim. Lọc kim chỉ cái hai con à, yang mô đấy à. Yang mô, đấy sẽ hình thu đấy à, satu contoh à. Nà, nà hi a sai sai mun à. Lọc tận mô đấy thu, yang bắn nhìn kiang mô. Yang mô, yang, hậu di, thu tận mô, lọc tận tanah bang mô. Lọc tận tanah bang eh, cái điểm mô. Lọc tận, hao, bóng tận mô. Ha, important mô, thu tận hiông bóng mày mô. Ha, lai tàu Thái Văn mô. Yê si miền Trung yê bên Trung. Muốn nói ngài tổ lên thu tổ đi à. Cái mẹ bên Trung có打招呼了。啊，哎，muốn à. Bên Trung có khen tay打招呼自家了。啊，你都香港著麼个衫？啊，I love Hong Kong哎，I love Singkawang哎，I love Indonesia kan. Kan cinta. Ha? Biasa kan kentur ya. Kentur di pun tetap ya, ha. Totur ya kan kita tetap ban tok seragam ya. Ha? 40 sa atau 100 sa, 200 sa, 全部 saya kata di Jongsong. Ya. Ah, saya nak kaki wa. Kaki Makassar. Lam sare, bung sare, kiang set bu sare. Ah, bu kui makai, bu kui kim e si le pe jiang mo. Kui set bu ke, bu kui pa pe jiang mo. Atau kui jan kim e. Ya. Wah, hitam gol gitu kan. Si kui wa. Yang rata-rata le bu kui kim dapat pe jiang manusia. Jadi, kita kim set yang. Lagi kini tuan kim kim. Ya, kim set ni ke sun lu, hui bu atau ya sun kim, hui du bu. Tang pandu hong ke set an piau, an piang. Cái si, mục sư đấy mà, mô mục sư bình thường à.做埋工作做牧師，無牧師毋曉。還有用嘴講，用嘴講，該乜正經人。啊，自家毋係講恁強，無隻本錢乜正經人。Itu udah，自家udah經過恁樣經驗啦。仲有啊，爸爸啦，3點半都毋係做个啊。3點半有2點嘛，你就講，仲毋係做个啊。像你3點半都毋係做个，爸爸啦。你3點半咯。你八班緊啊。啊，你3點半咯，你3點半都佢都毋係做个，3點半。啊哈。你八班佢都毋係，毋係該做个，仲你都啥配都毋係該做个啦。啊，你3點半都毋係做，自家會知哇，3點半都毋係該做，幾多儕人毋係該地方做个，還恁多仲要做3點半个，就來你地方。啊？好無啦？三恁多仲好做，要做3點半个，就來你地方。顧客乜可以做3點半，啊？啊，顧客還可以做3點半。3點半就較bisa，分顧客做，啊？好無啦？啊。自家愛看這地名，𠊎這邊看你開地名咧，啊。顧客乜曉，做3點半，毋係講毋曉。啊，硬紙拍乜曉，紙拍盒啊咧，紙拍盒咧，佢可以做3點半就得，可以做3點半，過大啊。你弄硬紙拍啊，佢那搞綿綿呢，搞綿綿个哈，佢保留佢綿綿啊，用佢綿綿啊，佢撈拍爛去。撈拍爛那佢那印一開一，印一開一半一半一半，變成3點半泡泡个，有个意思啊。像該春頭樣呢。啊，有。剛才你也用麼个舞呢？ 3300个啦。佢都恁多種族个。剛才你老師啊，愛面對个，毋愛面對講，係講啊，今日人面對哦，𠊎收人幾百盒無收个，𠊎做判斷辦買啊，你敢毋知？啊。當然，間無路人亂接喎，人接恁多種啊，你該講各種辦，佢哋無人同你來人分析人个keburukan啊。自家看水佢个，自家看水佢啥，自家老師，你有緣好無？恁樣啊。啊？總之呢，你感情，真个用，𠊎無本事包涼茶來食，𠊎買推月餅，還有無啊？係啊，𠊎食毋到涼茶，藥房來講，𠊎買推月餅，朋友講。啊，該樣係，哦，𠊎無本事買涼茶食咯，朋友。𠊎買推月餅，乜樣啊？係啊，𠊎買，𠊎無本事尋水藥，𠊎用水藥。正恁多種，像該煮了啊，煮了啊，煮啊煮啊，佢兜拿做麼个？你聽，做布啊，做紙啊，做布紙啊。自家愛學，這等於有个，恁長時間啊。不過人呢，無講，欸，每隻人厲害个，就毋係講厲害个，就，啊，學這功夫啊。像該波八木口啊，佢弄个西班牙一種，西班牙幫一種，聽得講，啊，用哦用哦，會變麼个？變个波八木口，啊？啊，到佢印聽得皮，聽得皮，反正變波八木口。哦，恁樣講，好話講，就有話講，真係朋友家咧，講个，明日交關還來。Inbox𠊎打把來啊。啊，交關還來啊。啊，你乜inbox來吼。到這位止啊，吼。